아이고, 아이고. 좋아. 무엇인지 무엇일까? 아니야, 혼자 날라면 돼요. 사장님께서 지금 거의 다 날라주셨어요, 같이. 와. 이거 다 잡자. 바람만 그만 불면 좋겠다. 나. 안 보여요. 어디죠? 비는 안 오는데 바람만 엄청 불어요. 이거는 닭이에요. 백숙닭? 영게? 조그만한 닭? 비린내 제거하려고 우유에다가 1시간 동안 재워서 왔어요. 뭐 30분 정도? 30분 정도만 여기다가 줄 거예요.
초간단 요리인데 잘 될까요? 올드컵 막국자콩. 한 개씩 도 있어. 패킹이 되어 있어, 한 개씩. 몇 개가 들어있는 거야? 7장. 엄청 바삭바삭거려요. 로제. 근데 알코올이 3%밖에 안 들어있어. 뜨거. 벌써 냄새 나요. 카레 냄새. 와. 탔네? 어머, 탔어. 안 돼. 마이갓. 한쪽 탔어. 뒤에 완전 탔네. 한쪽이 너무 탔어. 껍질만 타고 나머지는 괜찮아요. 얼음을 안 갖고 왔어. 와, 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 엄청 향긋해. 오랜만에 먹으니까 코코넛 향이 진짜 확 오네요. 와, 진짜 향긋하다. 망했지만 그래도 괜찮을 것 같은데. 많이 익혔나봐. 안에는 엄청 잘 익었어요. 기름기가 없어. 말리. 너무 깝깝해. 짠. 이거 맛있다. 말리부. 얼음. 달달. 소주 안주인데. 어머, 깜짝이야. 야, 고양이. 일로 와봐. 일로 와봐. 오늘 비 올 줄 알았는데 안 오네. 아까 내려올 땐 엄청 많이 오더니 고양이가 올라가네. 고양이 일로 와. 엄청 하얗던데? 아이고, 중성화 돼 있는 것 같아. 이렇게 잘려 있는 거 보니까. 이렇게 하얘. 모독했어? 그 개냥이가 왔어요. 꾹꾹이 한다, 꾹꾹이. 아이고. 누가 발톱도 잘라줘. 너무 예뻐요. 영희씨. 어머, 이런. 응. 인사. 이렇게 있어. 얌전하죠, 되게. 순해요, 엄청.
이쁘게 하고 있어요 지금. 손에, 발에, 다리에. 영상 속 풀벌레 소리가 시골 밤에 듣던 그때 그 소리 100% 맞아요. 최근 이사한 곳을 그 창문을 열면 이 소리가 나요. 같이 불멍하니까 좋은데요. 얼른 노숙하러 나가시죠. 밖으로 장작은 필수. 장작을 태우기 위해 옥텟을 가는 그런 즐거운 행위를 하러 다들 나가시죠. 오! 불 꺼진다. 잠깐만. 와, 대박. 살린 것 같아요. 와, 몸에서 불 냄새가 엄청나요, 지금. 발 모으고 있는 거 봐. 엄마한테 데리고 온 거야? 아까 너가 거의 다 먹었잖아. 더울 것 같은데. 아까 먹다 말았어요. 영화 보면서 조금 먹고 잘 거예요. 짠짠. 허와. 뭐지? 좀 스릴러 같은 거 먹고 싶은 공포? 아니야, 딴 거 볼래. 뭐지? DP. 들어오고 싶나? 정신 차리십시오. 오늘부터 너희들은 군인입니다. 밤새 냥이들이 이거 다 먹었어요. 아침에 밀키트, 당면도 있네요. 치즈가 안 뜯겨. 보시면 이렇게 큰 호수 중심으로 동그랗게 사이트가 있어요. 저는 여기 4번이고 독립적인 사이트예요. 장박하시는 것 같은데 3번 사이트도 꽤 독립적인 것 같고 바로 앞에서 낚시도 할 수 있어요. 제 사이트도 물론 앞에서 낚시도 할 수 있어요. 쭉쭉 이렇게. 저쪽에는 따로 화장실이랑 세면대, 개수대 따로 다 있는 것 같아요. 어느 정도 거리가 있다 보니까 이쪽 뒤에도 있고 저쪽에도 있고 바로 앞에 이렇게 연꽃이 있어서 되게 이뻐요. 와, 시원해.
won't show it to you. 'Cause it will ricochet, I won't let it bite. I will look